দিন অইছে মুরগির রান খাইছি না, আইজ খাইমু আমার বিয়ার বাড়ি। হায় রে হায়, ঠান্ডা অই যার রে কিবা। হালকা অ্যালার্জি আছে, তার বাদেও মানতাম না, আইজ মাংস খাইমু। আসসালামু আলাইকুম বিয়াই। ওয়ালাইকুম সালাম। এই, রাগ কররা নায় নি, বুঝরাম, আমার আইতে লেট অইছে দেখি আপনে পথে বার অই গেছইন আমারে আগুয়াইয়া নিতা। I am sorry, ও বালা কানো ধরছি। ইয়া মালিক, ও বিয়াই, মাই গো মাই, ইলা চাও কেনে? বুঝরাম, বুঝরাম, বেশি একবারে রাগ করিলছইন নি, কুলাকুলি করিলাই দুইজনে। এরে হুনো রে বাবাই, কই যাইতায় বুঝছো নি, বালায় বালায় যাও। হুদার খান্নকার আমারে বিরক্ত করিও। ইয়া মালিক, আমার বিয়াইয়ে, চুনা বিয়াইয়ে রাগ করিলিছে না ভাই আগুই। বাবু। দূর বেটা, ছাড় বেটা। ইয়া। বাউয়াট্টলার ঘরর বাউয়াট্টলা। মালিক, ও বিয়াই, দাওয়াত দিলা আমারে। দাওয়াত খাইয়া গিয়া বৌমারে লইয়া আইতাম, অখন কিন্তু ইতা ঠিক কররা না আপনে। হে বেটা গুলাম আর গুলা গুলাম। হ্যাঁ? তোরে কেগুর বেঙ্গে দাওয়াত দিছে? এরে, এরে বিয়াই, আপনার ব্যবহার কিন্তু খুব একটা ভালা অর না। এক মুরগর রানর কারণে কাপড়ে চুপড়ে বেইজ্জত করি ফালাই দিরা। ও হুনো চাইন বা শুনা, খবিসর খবিসর মাত নে রে। এই বেটা, তোরে কেগুর হালায় তোরে দাওয়াত দিছে, ক চাইন রে ভাই। ও যাইয়া সাতাই রে আমারে। ও হুনো মা, তারও কান নান্দি বিন্দি। আমার ফুয়ায় কইছে বিয়াই, বুঝছো নি? দেশি মুরগর রান রান্দা থইছো। আমার বৌমারে লইয়া আইতাম, আর রান খাইয়া আইতাম, অউ না আইলাম। আমি কিতা বিনা দাওয়াতে আইছি নি? অত লকর জকর মন্তাজ আলী না, ইজ্জত আছে বিয়াই, মনে করিন জানু আউকান। এরে হুনো, তুমি এক বেইমান মিয়া, তুমার ফুয়া ইগু অইলো গি আরো বড় বেইমান, বুঝছো? এরে, এরে বিয়াই, আমার ফুয়া সত্য গাইল্লাইরা, অখন কিন্তু গাইলিক না, আইনর আওতায় যার। এরে মিয়া, খবরদার কইলাম, তুমি কিতা আমারে পুলিশ দারোগা দেখাইরায় নি? এরে পুলিশ দারোগা আমারে দেখাইরায় নি? তুমি আমার কুটুম, মন্তাজ আলীরে পাওয়ার কম নায়, পাওয়ার সম্পর্কে তুমার ধারণা কম। ওরে বালুয়া। এরে খবরদার, আঙ্গুল নামাইয়া মাতো, আঙ্গুল নামাইয়া মাতো। আমি লাগলে তুমি ঠান্ডা থাকো। হ্যাঁ। এই দেখা যায় আমার লগে তুমিও আম চলে যা, রাগ করিও না, আইও যাই গেছে। এরে আইজকু কিবা নানি ওলান বাড়িয়া নি বাড়িয়া, ইমুনা নি আইজকু লয় বেলে তুকাইতাম নায়। নয়া ছাত্তি বান্ধি আনছি, বেটরে বাইরে জাগিরে বাবা, ইয়াল্লা। এরে বিয়াই, খেশি করছি ইলা নায়, মুখর মিষ্টি। আমার এমনার কাছে করছো মিয়া তুমি, আমার এমনার কাছে করছো। বা বেইজ্জত করিলি রে বে। দেখরায় নি বা শুনা, তিন না 13 ইসার বুন্দর গিরো। হে আমারে হে বে তুই তুকার করি মাতে রে বেটা হুন। খালি তুই বিয়াই লইয়া না অইয়া যুদিন রে বা তুই হবারির চাচা অইতে নি, ওলান বাড়িয়া নি বাড়িয়া ইলা বন্নে, বুঝছস নি? পিছ দুয়ারে করে ছিটকারি পর্যন্ত লাত মারি ভাঙ্গি ফালাই ইলা বন্নে। হালার, হালার মাত হুনো বে, মুখর বলাম বলি যে দেখা রে, রে মন্তাজ আলী ওই জাতর কমিন বাড়িত খুঁজ লইয়া বা আমার এলাকাত খুঁজ লইয়া দেখিও ভালা ইলা। সাইন ফুটো একবারে সিগনেচার দেওয়া সার্টিফিকেট করো তো ওই জাতর কমিনর লাখান বক্তা পারইন। অইলে কি ফুয়ার কথায় আর তুমার মাতে ভালা ইলা উঠিয়া এখনো মাতরাম, বুঝছো নি? তুমি যে হালতর মাত মাতরায় বিয়াই, সেফ যুদি অখন দে হাঞ্জা পর্যন্ত দিবা, তার বাদেও নানি মন্তাজ আলী হেরান অইতা নায়, ইখান জানরায় নি? এরে দেখরায় নি বা শুনা, ই কত বড় খারাপ সেফ দি বুলে ইটা আইলতো। তুই তো আসলে বেটা বড় বাদ রে। এই, অখনো তো তুই আমার পাওয়ার সম্বন্ধে তোর ধারণা নাই, বুঝছস নি? গতবার নানি মেসিয়ে যেটুকু পেনাল্টি শট মারি গোল দেয়, তখন তার পাও ভাঙ্গা আছিল, ইঞ্জুরি আছিল, তখন আস্তা দুনিয়ায় তুকাইয়া এখান বালা পাও মিলছে না। বাদে আমার পাও অখান নিয়া দিছে, বুঝছো নি? বাদে এক শট মারি গোল দিছে, অনি পাও দিন শট মারি রে ভাই রে, ডাইরেক্ট বাড়ি। এই রে, জানো, লাগর গাছো উঠিয়া নাচতাম আর আসিতাম। কিতা কইলে? তোর পাও খরচ নিছে নি, আমার নানি পাওয়ার সম্পর্কে তোর ধারণা নাই। আইয়ুব খান মরছে কিলা জানোস নি? কিলা না বার, তোর নানির বিয়াত গেছি না আইয়ুব খানে। বাদে পাতলা ডাল খাইয়া মরছে। না, ওলা ধরছিলাম, ও যাতাই উজাইও বিষ লামাইতে পারছে না, আড্ডি দি যাতা মারছিলাম, ওলা মরছে একবারে চামচামাইয়া জিলকাইয়া জিকা করি দিয়া। এ রে, হুন রে ভাই, হ্যাঁ? তুমার গড় গঠনে লাগের উনানি, তুমার ভিতরে বিষ আছে, বুঝছো? কিতা কইলে? তুমার ভিতরে বিষ আছে রে। হ্যাঁ? তুমার নিজর চেহারা খান তো একবার আয়না মুখা চাইয়া দেখিও, এত বদসুরত আল্লায় বানাইছে। এ রে, মুঝে মারো। ঘটনা অইছে কিতা, যে ব্যবহার কররায়, আমি কিন্তু আবার দামান্দর বাপ সম্মান দিয়া মাতি। ও সোনার আল্লাহ গো রে, মনাই মিয়া, ইতা তেল মানুষ না, বুঝছো নি? দামান্দর বাপ নায়। তুমি আস্তে একটা ইজ্জত। অখন গাঁওর মানষরে কইমু, গাঁওর মানষরে কইমু, ফুরির লগে ফার্নিচার দিতলা, পালঙ্গর পায়া ভাঙ্গা। এ বেটা, পালঙ্গর পায়া কিতা আমি ভাঙ্গা দিছি নি? হ্যাঁ। তুই যে পালঙ্গে যে উঠিয়া এর বাদে বেলাইন দিছো না, কার দিছো না, ইতা বউত ইতিহাস আছে, মুখখান বন্ধ করি। ইয়াল্লা, ইয়াল্লা, ইগু তো ছুটো লুক বা। এরে, তোরে এক উড়া খাওয়াইতাম। মেরা শামসুল, এই। ডাক দে। এ শামসুল। একটা গাঁওর মানষে ডরায়। কাম নাই। যতটার পরে তুমি আমার গাঁওত আইছো, আমি চাইরাম না। গাঁওর মানুষ দিয়া ফিরতাম, বুঝছো নি? এরে, আমার সামনে থাকি যা। আমার সামনে থাকি যা গি রে বাবা, আল্লার বাঁচাইয়া। তোর মুখে দি চাইতে আর বালা লাগে না। যাইতাম নায়। কিতা করবে তুই? আর কইরে তোর গাঁওত আইছি কিতা কিতি দেনি আর ইজ্জত রাখলে কই মন্তাজ আলী? উবা সুবা বেইজ্জত করিলে উঙ্গা নল ফেরত কফাছত। এরে, লাগাম ফাড়ি ফালাই দিমু, বুঝছো নি? কিতা গাইল দিরায়? হুঁশিয়ার দিরায় নি, নাইলে ছাত্রী কিন্তু ফিরসালে ভাঙ্গি ফালাই দিমু। তুমার গাঁও যে চিন্নাচুর, আমার দাদায় বুঝছো নি? তুমার গাঁও থাকি মানুষ পর্যন্ত ধরিয়া নিয়া বান্ধিলিছইন, কিতা মনে রে, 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 খবরদার, খবর, তুমার বাপর ঘরো অইলে নৌসাদ, বাপর ঘরো অইলে। যাও রে, চিনা কেউ না। এ রে, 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 এ রে, বিয়াই ছাড়ি দে। বাবার জুতা খুলি লিমু, জুতা লইয়া আতত লিমু, বিয়াই ছাড়ি দে।